ఒకప్పుడు పాడి రైతు ఇంత సిరులు పండించింది, క్షీర సముద్రంగా కూడా పేరుగాంచింది. చిన్న పాల సేకరణ కేంద్రంగా ప్రారంభమై జిల్లా వ్యాప్తంగా శాఖలు ఏర్పాటు చేసుకొని 2.5 లక్షల లీటర్ల సామర్థ్యంతో దేశంలోనే అతిపెద్ద డైరీగా అవతరించింది. అదే మన చిత్తూరు డైరీ. 33 ఎకరాల భూమితో సహా సుమారు 650 కోట్ల రూపాయల విలువైన ఆస్తులను కలిగి ఉన్న చిత్తూరు డైరీ అంటే ఆ జిల్లా వాసులకు ఒక ఎమోషన్. చిత్తూరు డైరీ పునరుద్ధరణ అనేది ఆ జిల్లా వాసుల కళ. అలాంటి చిత్తూరు డైరీని తన హెరిటేజ్ కోసం 20 ఏళ్ల క్రితం చంద్రబాబు మూసివేస్తే తన సుదీర్ఘ పాదయాత్రలో ఇచ్చిన హామీ మేరకు మన జగనన్న పునఃప్రారంభించారు. 1969లో సహకార కార్పొరేషన్ ఆధ్వర్యంలో చిత్తూరు విజయ డైరీ ఏర్పాటైంది. అప్పట్లో రోజుకు 3000 లీటర్లు పాలు సేకరించేవారు. ఆ పాలను చిత్తూరు, తిరుపతి నగరాల్లో విక్రయించేవారు. ఇక 1977-78 మధ్య కాలంలో అయితే తిరుమల శ్రీవారికి అభిషేకానికి కూడా ఈ పాలను సరఫరా చేసేవారు. నిత్యం భక్తులతో రద్దీగా ఉండే తిరుమలలోని పలు హోటళ్లు, క్యాంటీన్లకు సైతం ఇక్కడ నుంచి పాలు వెళ్లేవి. అంతటి ఘనమైన చరిత్రను కలిగి ఉన్న చిత్తూరు డైరీ 1980లో పాలకోవా, రోజ్ మిల్క్ తయారు చేసే యూనిట్లను ఏర్పాటు చేశారు. అప్పటికి రోజుకి 50,000 లీటర్ల పాల సేకరణ జరిగేది. ఆ తర్వాత క్రమంలో తిరుమల శ్రీవారికి నెలకు 1 కోటి రూపాయల మేర నెయ్యి సరఫరా చేసేవారు. దీనికి తోడు విజయ డైరీ నుంచి తయారు చేసిన పాల పౌడర్ను మిలిటరీ క్యాంటీన్లకు తరలించేవారు. ఇంతటి ఘన చరిత్ర కలిగి ఉన్న మన చిత్తూరు డైరీని 1995లో చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయ్యాక ఆర్థిక నష్టాలకు గురి చేసి తానే ఒక కమిటీ వేసి ఆ కమిటీ సిఫార్సుల మేరకు 2002లో మూసేయించారు. 20 ఏళ్లుగా మూతపడి ఉన్న చిత్తూరు డైరీకి ఉన్న 182 కోట్ల అప్పులను పూర్తిగా తీర్చి దానికి మరలా జీవం పోశారు మన జగనన్న. డైరీ పునరుద్ధరణలో భాగంగా 150 కోట్ల రూపాయల వ్యయంతో దేశంలోని అతిపెద్ద ఐస్ క్రీమ్ ప్లాంట్ల నిర్మాణం జరుపుకుంటుంది. 99 ఏళ్ల పాటు లీజుకు తీసుకున్న అమూల్ సంస్థ దశల వారీగా పాల కర్మాగారం, బటర్, పాల పొడి, చీజ్, పన్నీర్, యోగట్ మరియు స్వీట్ల తయారీ విభాగాలు ఏర్పాటు చేస్తుంటే అటు చంద్రబాబు, ఇటు పచ్చ మీడియా జీర్ణించుకోలేకపోతున్నారు. ఎందుకంటే పాలమ్మినా నేనే అమ్మాలి, పేడెత్తినా నేనే ఎత్తాలి, పిడకలు కొట్టినా నేనే కొట్టాలి, ఆఖరికి పిఎం అభ్యర్థులైనా నేనే సెలెక్ట్ చేయాలి, అన్నింట్లో నేనే ఉండాలనే భ్రమలో బతికే సర్వాంతర్యామి మన చంద్రబాబు నాయుడు గారు.